한밤중 갑자기 들려오는 충격적인 소리. 여러분 혹시 같이 자다가 이런 경험 해보신 적 있나요? 코 고는 소리 때문에 진짜 잠을 한숨도 못 잔 적. 저는 결혼한 지 아직 5개월밖에 안 됐어요. 그런데 남편이 코를 진짜 미친듯이 골아요. 그냥 코 고는 게 아니라 진짜 컥 하고 괴성에 가까운 레벨. 문제는 코골이만이 아니에요. 가끔 갑자기 소리가 싹 끊기면 이거 혹시 무호흡증인가? 걱정돼서 잠도 못 자고 숨쉬나 확인하려고 지켜보다가 소름 돋았던 적도 있어요. 결국 못 참고 다른 방에서 자려 하면 남편이 쫓아와요. 오늘은 코 안 골겠다, 때려서 깨워달라 이러지만 무소용. 아무리 흔들어 깨워도 절대 안 일어나요. 저 진짜 잠 좀 푹 자고 싶은데 각방 쓰자고 말하면 서운해하고 계속 따라오고. 여분, 신혼인데도 이렇게 각방을 써야 하나요? 고민되는 밤입니다.